일장 멈춰버린 나의 시간. 당신은 뭐가 그렇게 불만이야? 집에 있으면 편하잖아. 그날 아침 남편의 그 말이 내 하루를 멈춰 세웠다. 편하다고? 내가 언제 편한 적이 있었던가? 눈앞의 식탁 위에는 식지 않은 국 한 그릇이 있었다. 그 국은 미지근했지만 내 마음은 얼음장처럼 차가웠다. 남편은 식탁에 신문을 펼쳐들고 나를 보지도 않았다. 아이들은 각자 바쁘다며 톡으로 나중에 전화할게요. 그 한 줄의 문장이 내 존재의 자리를 대신했다. 하루에도 몇 번의 밥을 짓고 청소를 하고 남의 옷을 개지만 그 어디에도 내 이름은 없다. 나는 가족의 그림자였고 그림자는 늘 보이지만 누구도 기억하지 않는다. 그날 밤 불 꺼진 거실에 앉아 있었다. 텅 빈 집, 벽시계의 초침 소리만 유난히 크게 들렸다. 소파 위엔 가족 사진이 빼곡했지만 그 안에서 웃고 있는 나는 너무 낯설었다. 그 웃음 뒤에는 늘 괜찮은 척하는 내가 숨어 있었다. 문득 거울 앞에 섰다. 주름진 얼굴, 탄력 잃은 피부, 그리고 초점 없는 눈동자. 그 속엔 한 여자가 서 있었다. 세상 누구보다 열심히 살았지만 정작 나로 산 적은 없던 여자. 그때 마음속에서 조용한 목소리가 들려왔다. 이제 그만 나를 위해 살아보자. 서랍 속에서 오래된 앨범을 꺼냈다. 젊은 시절 혼자 여행을 떠나던 내 웃음이 있었다. 그 사진이 내게 말을 걸었다. 그때의 너 아직 여기 있어. 나는 눈을 감았다. 그리고 결심했다. 누구의 아내도 엄마도 아닌 오직 나로서 떠나보기로. 새벽 가방을 꺼내 먼지를 털었다. 지퍼를 닫는 소리가 낯설게 울렸다. 그건 단순한 여행 준비가 아니라 잃어버린 나를 되찾는 시작의 소리였다. 2장. 경주 천년의 시간 속에서 나를 만났다. 기차 창밖으로 새벽 햇살이 스며들었다. 기차의 덜컹거림이 마치 내 심장 소리 같았다. 어제까지만 해도 무겁던 마음이 오늘은 조금은 가벼웠다. 그래, 이 정도면 괜찮아. 혼잣말을 내뱉으며 창밖으로 스쳐 지나가는 들판을 바라봤다. 경주는 생각보다 조용했다. 천년의 시간이 머물러 있는 도시답게 공기부터 차분했다. 불국사 입구에 들어서자 향냄새가 코끝을 간지렸다. 바람에 흩날리는 연기 사이로 햇살이 비쳤고 돌계단 위로 길게 드리워진 탑의 그림자가 내 발끝을 감쌌다. 나는 천천히 한 계단씩 올랐다. 발밑의 자갈이 사각사각 소리를 냈다. 그 소리가 마치 내 안의 오래된 기억들을 흔드는 듯했다. 석가탑 앞에 앉아 눈을 감았다. 수십 년 동안 나를 짓누르던 일들이 그 순간엔 바람에 날리는 먼지처럼 흩어졌다. 괜찮아. 이제는 버텨내지 않아도 돼. 누군가 내 안에서 속삭였다. 그 목소리가 낯설지 않았다. 아마도 오래전의 나였다. 불국사 앞 찻집에 들러 유자차 한 잔을 시켰다. 따뜻한 향이 입안에 퍼지고 한 모금 삼키자 가슴이 부드럽게 풀렸다. 창가엔 단풍잎이 흩날리고 아이들이 웃으며 사진을 찍고 있었다. 나는 조용히 그 모습을 바라봤다. 나도 저렇게 웃은 적 있었지. 오랜만에 미소가 새어나왔다. 그 웃음은 어색했지만 진심이었다. 해질녘 동궁과 월지로 향했다. 붉은 노을이 연못 위를 물들이고 바람이 살짝 얼굴을 스쳤다. 물결에 비친 내 얼굴이 흔들렸다. 예전엔 그 흔들림이 불안했지만 지금은 그냥 자연스러웠다. 흔들리면서도 빛을 머금은 내 얼굴이 이상하게 예뻐 보였다. 돌아오는 길, 노란 가로등 아래서 풍경 소리가 들렸다. 그 울림이 내 마음을 두드렸다. 그래, 이제 괜찮아. 그날 밤 숙소 창문을 열었을 때 달빛이 방 안으로 들어왔다. 나는 조용히 중얼거렸다. 그래, 조금은 나아지고 있어. 3장. 제주 바람이 나를 안아주네. 새벽 기차에서 내린 피로가 채 가시기도 전에 비행기 창밖으로 바다가 먼저 나를 반겼다. 지푸른 바다 위로 햇살이 부서지고 그 빛이 내 눈 안쪽까지 스며들었다. 공항문이 열리자 짭조름하다기보다 살짝 단내가 섞인 바람이 얼굴을 스쳤다.
그 바람엔 이상하게도 괜찮아요. 이제 됐어요. 라는 위로가 실려 있었다. 택시 창문 밖으로 오름들이 보였다. 둥글고 포근하게 누운 초록빛 산들이 마치 나를 감싸 안는 듯했다. 혼자 여행이세요? 기사님의 물음에 나는 웃으며 대답했다. 네, 혼자가 좋아요. 아무 말 안 해도 마음이 편해지거든요. 그 말이 내 입에서 자연스럽게 흘러나온 게 스스로도 놀라웠다. 첫 발걸음은 올레길 6코스였다. 바다를 따라 난 길, 돌담 너머로 피어난 들꽃들이 바람에 흔들리며 인사하듯 나를 반겼다. 발끝에서 자갈이 부딪히는 소리, 파도와 섞여 리듬을 만들었다. 그 리듬은 마치 내 심장의 박동 같았다. 걷다 보니 작은 카페가 보였다. 입구 간판엔 손글씨로 쉬어가게 여행자라고 쓰여 있었다. 문을 열자 곁에 그을린 얼굴의 할머니가 반갑게 웃었다. 혼자 왔어? 혼자 여행 다니는 게 좋긴 좋지. 말 안 해도 마음이 가벼워지거든. 그 한마디에 나는 그만 웃고 말았다. 짧지만 이상하게 오래 남는 문장이었다. 창가에 앉아 커피를 마셨다. 잔 속의 거품이 천천히 가라앉는 걸 바라보다가 문득 깨달았다. 그동안 나는 늘 남의 눈치를 보며 살았다. 가족을 위해 누군가의 기대에 맞추느라 내 안의 바람을 한 번도 불게 두지 않았던 거다. 하지만 지금은 다르다. 바람이 머리칼을 스치고 햇살이 손등을 비췄다. 그 순간 세상이 나를 위해 존재하는 것 같았다. 누가 봐주지 않아도, 누가 칭찬하지 않아도 이 시간만큼은 내 것이다. 길 끝에 절벽 위에서 바다를 내려다봤다. 끝없이 밀려왔다 사라지는 파도처럼 내 마음도 오르내렸지만 멈추진 않았다. 하늘은 푸르고 구름은 천천히 흘렀다. 그 모든 것이 괜찮아. 그냥 이렇게 살아도 되라고 말해주는 듯했다. 나는 눈을 감았다. 그리고 처음으로 아무 이유 없이 미소를 지었다. 그건 누군가를 위한 웃음이 아니라 오롯이 나 자신을 위한 웃음이었다. 사장 부산 이기대 바다를 따라 걷고 또 걸었다. 제주의 바람을 떠나온 지 이틀째 기차가 부산역에 도착했다. 플랫폼에 내리자 도시의 공기가 확 달랐다. 바다 냄새 속에 철 냄새, 사람들의 발소리, 그리고 삶의 온기가 섞여 있었다. 이제야 정말 세상으로 돌아온 기분이었다. 광안리 쪽으로 향하는 버스 안에서 창밖을 바라봤다. 회색 빌딩 사이로 바다가 보였다. 그 푸른 빛은 제주의 바다와 달랐다. 제주의 바다가 위로라면 부산의 바다는 현실이었다. 거칠지만 강했고 그래서 더 진짜 같았다. 이기대 해안산 책로에 도착하자 바람이 세차게 불었다. 치마 끝이 휘날리고 머리카락이 얼굴에 달라붙었다. 예전 같으면 사진이 망가진다며 찡그렸겠지만 이젠 그냥 웃음이 났다. 이게 바로 살아있다는 느낌이구나. 유리바닥 스카이워크 아래로 바다가 출렁였다. 바람이 세차게 불어도 파도는 멈추지 않았다. 이렇게 흔들리면서도 꺼지지 않네. 무심코 내뱉은 말이 내 지난 시간들을 위로하듯 되돌아왔다. 산책길을 걷다 조그만 노점을 지났다. 소라 껍질을 파는 할머니가 내게 말을 걸었다. 예쁜 건 다 잠깐이지만 흔적은 오래 남아요. 그 말이 마음에 박혔다. 그래, 내 인생도 그랬다. 젊음은 잠깐이었지만 남은 흔적은 나를 만들었다. 절벽 끝에 서서 멀리 광안대교를 바라봤다. 수평선 너머로 햇살이 바다 위에 부서지고 도시의 불빛이 하나둘 켜졌다. 그 불빛들은 바람에 흔들리지만 꺼지지 않았다. 그 모습이 꼭 나 같았다. 넘어지고 울고 지쳐도 결국 다시 빛을 내는 사람. 그날 밤 숙소 창문을 열었다. 바닷바람 대신 도시의 온기가 들어왔다. 멀리서 파도 소리와 사람들의 웃음소리가 섞였다. 그 소리가 묘하게 따뜻했다. 나는 창가에 앉아 조용히 커피를 마셨다. 한 모금 삼키자 쓰고 달고 따뜻했다. 이 맛이 인생이지. 혼잣말이 새어나왔다. 그때 알았다. 행복은 거창한 게 아니었다. 그저 오늘 하루 이렇게 살아있는 느낌을 다시 느낄 수 있다는 것. 그게 바로 내가 찾던 평화였다.
5장. 정선 고요 속의 나를 뒤돌아보다. 부산을 떠나던 날 창밖으로 스치는 도시의 불빛이 마치 내 안의 불씨 같았다. 완전히 꺼지진 않았지만 아직은 조심스레 타오르는 중. 그래서 다음 행선지는 고요한 곳으로 정했다. 떠들썩한 바다를 지나 이제는 산과 바람이 있는 정선이었다. 기차가 정선역에 닿자 공기가 달랐다. 도시의 냄새 대신 젖은 흙과 솔잎 냄새가 코끝을 간지렸다. 바람이 얼굴을 스치자 피부가 조금 시렸지만 그 차가움이 오히려 마음을 깨끗하게 비워주는 것 같았다. 이곳은 시간이 천천히 흐른다. 역에서 내려 천천히 걸었다. 바닥엔 낙엽이 깔려 있었고 멀리선 개울물 소리가 잔잔히 들려왔다. 그 소리에 맞춰 걷다 보니 마음이 고요해졌다. 도시에서 잃어버린 나의 리듬이 이곳에서는 다시 살아나는 듯했다. 레일바이크를 탔다. 철로 위를 달리며 바람을 온몸으로 맞았다. 페달을 밟을 때마다 공기가 얼굴을 스쳤고 그 바람 속에서 나도 모르게 웃음이 터졌다. 그래, 나 아직 이렇게 웃을 수 있구나. 그 말이 바람에 섞여 산골짜기로 흩어졌다. 그 순간 마음속 깊은 곳에서 오래된 무언가가 녹아내렸다. 기차가 멈추자 나는 강가로 내려갔다. 맑은 물이 돌에 부딪혀 흘러가고 있었다. 물소리는 잔잔했지만 단단했다. 그 물 위에 햇살이 반사되어 반짝였다. 나는 그 자리에서 발끝을 물에 담갔다. 차가운 물결이 스며들자 오래된 슬픔이 조금씩 사라지는 기분이었다. 근처 시장에 들렀다. 막국수와 감자전 냄새가 골목을 따라 퍼졌다. 상인들의 어서 와요, 맛 좀 봐요 소리에 나도 모르게 미소가 번졌다. 뜨거운 메밀전 한 입을 베어 물자 얼굴로 김이 퍼지며 눈가가 뜨거워졌다. 이건 슬픔의 눈물이 아니라 살아있음이 실감나는 눈물이었다. 해질녘 강가 평상에 앉아 하늘을 올려다봤다. 붉게 물든 구름이 천천히 흘러가고 있었다. 그 모습을 바라보며 속삭였다. 괜찮아. 이제 그만 애쓰자. 그래도 잘해왔잖아. 그 말을 하고 나니 어깨가 한결 가벼워졌다. 바람이 불었다. 정선의 바람은 세지도 따뜻하지도 않았다. 그저 고요했다. 그 고요가 내 마음 깊숙이 스며들었다. 나는 그 자리에서 눈을 감았다. 이제는 나 자신을 용서할 때가 됐구나. 그날 밤 창문을 열자 달빛이 강 위로 고요히 흘러내렸다. 그 빛이 내 얼굴에도 닿았다. 나는 미소 지었다. 이제야 알 것 같았다. 행복은 거창한 게 아니라 이렇게 고요를 허락받는 순간이라는 걸. 6장. 순천만 바람 따라 배우는 인생의 리듬. 기차가 순천역에 들어설 때 창문 밖으로 펼쳐진 풍경이 달랐다. 논 사이로 황금빛 갈대가 일렁이고 멀리 철새떼가 낮게 선회했다. 그 모습이 마치 바람에 맞춰 춤을 추는 것 같았다. 기차가 멈추자 차창 밖으로 부드러운 가을 햇살이 스며들었다. 순천만 습지 입구에 들어서자 끝없이 이어진 갈대밭이 눈앞에 펼쳐졌다. 바람이 불 때마다 갈대들이 한쪽으로 휘어졌다가 잠시 후엔 다시 일어섰다. 그 단순한 움직임이 묘하게 마음을 울렸다. 그래, 인생도 저렇게 흔들리며 사는 거야. 데크길을 따라 걷다 보니 발밑에서 나무가 삐걱거리는 소리가 났다. 그 소리마저 바람의 리듬처럼 들렸다. 햇살은 따뜻했고 공기는 투명했다. 멀리서 철새들이 일제히 날아오르는 순간 나는 숨을 멈췄다. 그들의 날갯짓이 하늘에 파문을 만들고 그 파문이 내 마음에까지 번져왔다. 모든 건 연결되어 있구나. 그 깨달음이 조용히 내려앉았다. 전망대에 올라 바라본 순천만은 하늘과 바다 그리고 땅이 하나로 이어져 있었다. 그 경계가 사라진 풍경은 마치 이제 괜찮다고 말하는 세상의 얼굴 같았다. 나는 잠시 숨을 고르며 벤치에 앉았다. 보온병 속 따뜻한 차를 한 모금 마셨다. 살짝 단맛과 쓴맛이 동시에 느껴졌다. 그 맛이 꼭 인생 같았다. 달고 쓰고 다시 달아지는 흐름. 갈대밭 사이를 걷다 보니 서로의 손을 꼭 잡은 노부부가 눈에 들어왔다.
둘은 아무 말도 하지 않았지만 그 손끝에 세월이 묻어 있었다. 한쪽이 휘어질 때 다른 쪽이 받쳐주는 모양. 그게 사랑이고 인생이었다. 해질 무렵 하늘이 붉게 물들기 시작했다. 바람은 여전히 불었지만 거칠지 않았다. 부드럽고 따뜻하고 포근했다. 그 바람이 내 어깨를 감싸 안았다. 나는 눈을 감았다. 파도 같은 갈대의 흔들림 속에서 내 마음도 함께 흔들렸다. 하지만 이번엔 불안이 아니라 평화였다. 그때 알았다. 삶은 흔들림의 연속이지만 그 흔들림 속에서도 우리는 매번 중심을 찾아내고 있었다는 걸. 순천의 바람이 마지막으로 내 귀에 속삭였다. 이제 너는 내 리듬으로 살아도 돼. 나는 미소 지었다. 그리고 그 미소가 바람을 타고 흩어졌다. 그건 세상에 건네는 인사이자 내 자신에게 보내는 작별이었다. 이제 괜찮아. 진짜로 괜찮아. 7장. 남이섬 추억과 화해하다. 순천을 떠나던 아침, 하늘은 맑고 투명했다. 기차 창문 너머로 보이는 들녘이 유난히 평화로워 보였다. 이제는 어딜 가든 조급하지 않았다. 나는 그저 오늘 하루의 빛을 그대로 느끼고 싶었다. 남이섬 선착장에 도착했을 때 잔잔한 강물이 햇살을 받아 반짝였다. 배를 타고 섬으로 들어가는 동안 물 위에 일렁이는 파문이 내 지난 세월 같았다. 크게 출렁였다가도 결국은 고요히 가라앉는 그런 파문. 그래서일까 그 흔들림이 더 이상 두렵지 않았다. 섬에 닿자 노랗게 물든 은행잎이 바람에 흩날렸다. 하늘 아래 황금빛 눈보라처럼 쏟아지는 풍경. 그 길을 따라 천천히 걸었다. 발밑에 낙엽이 바스락 소리를 냈다. 그 소리가 이상하게도 따뜻했다. 걷다 보니 낯익은 풍경이 눈에 들어왔다. 나무 벤치, 작은 다리, 오래된 느티나무. 그곳은 젊은 시절 남편과 함께 걸었던 길이었다. 그때의 나는 수줍게 웃고 있었고 그는 말없이 내 손을 꼭 잡고 있었다. 그 장면이 바람결에 스쳐 지나가듯 떠올랐다. 문득 그가 했던 말이 귀에 맴돌았다. 다른 건 몰라도 당신 웃는 얼굴 하나면 하루가 괜찮아. 그 말이 마음을 콕 찔렀다. 그의 웃음이, 나의 웃음이 그때는 참 따뜻했지. 이제는 그가 곁에 없지만 그 미소를 떠올리니 원망보다 고마움이 먼저 떠올랐다. 은행잎 하나가 내 어깨 위로 살짝 떨어졌다. 나는 그것을 손바닥에 올려놓았다. 햇살에 반짝이는 그 잎은 마치 오래된 편지 같았다. 세월이 다 지나도 그 안엔 여전히 사랑했다는 흔적이 남아 있었다. 그래도 고마웠어. 나는 조용히 속삭였다. 당신 덕분에 웃는 법을 배웠고 여행 덕분에 나를 다시 찾았으니까. 그 말을 하고 나니 마음속 무거운 돌이 내려앉는 느낌이었다. 섬 끝에 작은 카페에 들어가 따뜻한 차를 주문했다. 창밖으로 노랗게 물든 나무들이 줄지어 서 있었다. 바람이 불 때마다 은행잎들이 흩날리며 햇살과 함께 내 얼굴에 닿았다. 그 순간 마음속 깊이 어떤 평화가 내려앉았다. 사랑은 완벽하지 않아도 진심이었다면 그걸로 충분하다. 그 생각이 스스로를 미소 짓게 했다. 이제는 과거를 붙잡는 대신 그 시절의 나에게 괜찮다고 말할 수 있게 된 것이다. 섬을 떠나기 전 나는 강가에 다시 섰다. 노을이 물 위에 번지고 새들이 둥지로 돌아가는 길이었다. 나는 가만히 손을 흔들었다. 그건 남편에게 하는 인사였는지도 혹은 그때의 나에게 하는 작별이었는지도 몰랐다. 안녕, 그리고 고마워. 그 말이 바람에 실려 강 건너로 흘러갔다. 그리고 이상하게도 그 순간 내 마음에도 노을이 비쳤다. 붉고 따뜻하게 아주 오래도록. 8장. 남산 다시 나로 돌아오다. 서울로 돌아오는 기차 안 창밖 풍경이 낯설 만큼 따뜻했다. 분명 같은 도시인데 예전과는 다르게 보였다. 아마도 달라진 건 세상이 아니라 나였을 것이다. 남산 순환로 입구에 도착했을 때 가을바람이 살짝 차가웠다. 예전 같으면 서둘러 집으로 향했겠지만 오늘은 그 길을 따라 천천히 걸었다.
발밑에 낙엽이 바스락거리고 나뭇잎 사이로 스며드는 햇살이 부드럽게 내 어깨를 감쌌다. 케이블카가 하늘 위를 천천히 올랐다. 유리창 너머로 서울의 전경이 펼쳐졌다. 수많은 건물, 수많은 불빛, 수많은 사람들. 그 속에서 나는 오랫동안 잊고 있던 감정을 느꼈다. 그래, 나도 저 불빛들 중 하나였지. 한때는 꺼진 줄 알았던 내 불빛이 지금 다시 조용히 타오르고 있었다. 전망대에 오르니 바람이 살짝 차가웠다. 도시의 소음이 멀리서 희미하게 들려왔다. 그 소리마저 이상하게 포근했다. 저마다의 하루를 살아가는 사람들의 숨소리처럼 느껴졌다. 나는 잠시 눈을 감았다. 나는 이제 나로 충분하다. 그 말이 마음 깊숙이 울렸다. 누군가의 아내로, 엄마로만 존재하던 내가 아니라 그저 한 사람으로서 세상과 마주 서 있는 나. 그 사실이 이렇게도 단단한 위로가 될 줄 몰랐다. 주머니 속 휴대폰을 꺼내 오래된 앨범을 열었다. 젊은 시절에 내가 환하게 웃고 있었다. 그 웃음이 이제 낯설지 않았다. 아니, 오히려 반가웠다. 그 미소가 다시 내 얼굴에 돌아온 듯했다. 그래, 넌 결국 돌아왔구나. 스스로에게 그렇게 속삭였다. 해가 저물자 서울의 불빛이 켜지기 시작했다. 건물마다, 거리마다 수천 개의 작은 별들이 반짝였다. 그 불빛 사이에서 나는 한참을 서 있었다. 어디선가 들려오는 버스킹 기타 소리, 누군가의 웃음소리, 멀리서 울리는 차 경적. 그 모든 소리가 하나로 섞여 마치 삶의 배경음처럼 들려왔다. 살아있다는 건 이렇게 소리가 있다는 거구나. 나는 천천히 미소 지었다. 이제 외로움이 아니라 세상 속에 나로 존재한다는 따뜻한 실감이었다. 그날 밤 집으로 돌아오는 길. 창문 너머로 서울의 야경이 유난히 빛났다. 거리의 불빛이 흔들릴 때마다 내 마음속의 빛도 함께 반짝였다. 그건 더 이상 외로움의 빛이 아니었다. 지금 이 순간을 살아가는 나 자신의 빛이었다. 이 이야기는 자신을 잃어버린 한 여자가 한국의 길 위에서 다시 자신을 찾아가는 여정이었습니다. 누군가의 곁에서만 머물던 한 사람이 이제는 자기 이름으로 세상을 걷습니다. 때로는 멈춰야 보이는 길이 있고 흔들릴수록 단단해지는 마음이 있습니다. 그리고 그 모든 여정의 끝에는 언제나 내가 있습니다. 당신의 마음에도 아직 떠나야 할 길이 남아있다면 지금이 바로 그때입니다. 오늘 이야기가 마음에 닿으셨다면 좋아요와 인생 한 조각 이야기 구독으로 함께 해주세요. 검색창에서 인생 한 조각 이야기를 입력하시면 바로 만날 수 있습니다.